Hello! 안녕하세요. 우현우입니다. J리그 팀 명칭을 보면 FC 도쿄, 우라와 레즈 뭐 이런 팀들은 흔한 이름이라서 바로바로 이해가 되는데 감바 오사카, 세레소 오사카, 빗셀 고베와 같이 독특한 이름을 가진 구단이 많습니다. 그래서 이번 영상에서는 J리그 팀들의 명칭을 마, 피카츄, 그러면 안 돼. 피카, 피카. 아, 소. 피카츄가 할 말이 있다고 합니다. 피카, 피카. 피카츄. 피카츄. 피카츄가 말한 것처럼 2019 시즌 기준 J리그 1, 2부 리그에서 18개 팀 명칭의 유래를 빠르게 알아보겠습니다. 가시와 레이솔. 레이솔은 스페인 단어로 왕을 뜻하는 레이와 태양을 뜻하는 솔이 합쳐진 단어입니다. 이는 가시와 구단의 모기업인 히타치를 상징합니다. 가와사키 프론타레. 프론타레는 앞을 뜻하는 이탈리아어로 승리를 향해 전진한다는 의미를 담고 있습니다. 감바 오사카. 감바의 경우 일본어로 노력하다, 버티다라는 의미의 감바루와 이탈리아어로 다리를 뜻하는 감바가 합쳐진 것이라고 합니다. 교토 상가. 박지성이 J리그에서 활약했던 팀이죠. 여기서 상가는 일본어로 연합 또는 연맹을 뜻하는 산가라는 의미와 산스크리트어인 상가에서 따온 말로 불교 교단을 의미합니다. 나고야 그란파스. 그랜파스는 범고래를 뜻하는 영어 단어인데 나고야성의 범고래를 의미한다고 합니다. 도쿄 베르디. 도쿄 베르디의 경우 포르투갈어로 녹색을 뜻하는 베르지에서 이름이 만들어졌다고 합니다. 마츠모토 야마가. 마츠모토 야마가는 과거 마츠모토 역 앞에 야마가 카페에서 팀 창단이 추진되어 지금의 팀명이 되었다고 합니다. 메갈타 센다이. 메갈타는 영어 단어 메가 그리고 얼타이어 다 합쳐진 것으로 센다이 칠석제의 전우와 직녀 전설을 상징한다고 합니다. 빗셀 고베. 빗셀은 영어로 승리를 뜻하는 victory 그리고 선박을 뜻하는 vessel의 합성어로 항구 도시인 고베를 상징한다고 합니다. 사간토스. 사간은 일본어로 사암을 뜻한다고 합니다. 여러 요소가 합쳐져 하나의 무시무시한 결과를 낸다는 것을 입자들이 쌓여 만들어진 퇴적암인 사암에 비유한 것이라고 합니다. 산프레체 히로시마. 산프레체는 일본어에서 숫자 3을 뜻하는 산과 화살을 뜻하는 이탈리아어 프레체의 합성어입니다. 세레소 오사카. 세레소는 벚꽃을 뜻하는 스페인 단어이고 벚꽃은 오사카를 상징하는 꽃이 꽃이라고 합니다. 쇼난 벨마레. 벨마레는 해안에 위치한 쇼난 지방의 특성을 살려 아름다움을 뜻하는 이탈리아 단어 벨로와 바다를 뜻하는 마레가 합쳐진 것이라고 합니다. 시미즈 에스파르스. 에스펄즈에서 S는 시미즈, 사커, 그리고 서포터의 영어 단어 앞철자인 S에서 나왔고 펄즈는 영어로 맥박을 의미하는데 이것은 팀을 지지하는 모든 사람들의 정신을 뜻한다고 합니다. 오이타 토리니타. 트리니타는 삼위일체를 뜻하는 이탈리아어로 시민, 후원기업, 지자체의 삼위일체를 뜻한다고 합니다. 요코하마 F마리노스. 요코하마 F마리노스는 지난 1998년 요코하마 마리노스가 요코하마 플리겔스와 합병하여 생긴 이름입니다. 여기서 F는 독일어로 날개를 뜻하는 플리겔스의 이니셜 F. 마리노스는 스페인어로 선원을 뜻하는데 이는 항구 도시인 요코하마를 상징한다고 합니다. 주빌로 이마타. 주빌로는 스페인어와 포르투갈어로 환희를 뜻한다고 합니다. 콘사도레 삿포로. 콘사도레는 홋카이도 사람들을 뜻하는 일본어 도산코를 거꾸로 한 단어인 콘사도와 환호할 때 외치는 스페인어 올레를 합성한 것이라고 합니다. 이번 영상이 유익하셨다면 좋아요 눌러주시고 제 영상을 처음 보셨는데 끝까지 보셨다면 아마 마음에 들었을 거니까 구독 버튼도 눌러주시면 감사하겠습니다. 바이바이.